아니, 뭘 망설이는 거야? 난 너한테 용돈을 몽땅 파가노다고! 아름다운 다리! 상관없다고! 미니링을 하면 아무래도 상관이 없어! 아무 일 없을 거야! 엎드려! 브러쉬! 이랬어! 여기! 제게, 쓰러지지 말란 말이야! 어? 나쁜 생각은 하지마! 자, 어서 서둘러! 그런 건 괜찮아! 큰일이로군! 어? 그럴지도 모르겠군! 도리코! 마이크, 아사! 옆으로 탈게! 띄워! 여기가 맞아? 안 열리잖아! 뭔가 이상하다! 리즈, 어서 피해! 크리스도! 세슬리, 모빌 쇼트야! 이쪽이야! 도리코! 아이들을 부탁해! 밖에 걱정돼서 그래!